นตกหนักเลยพี่น้อง สองมื้อแล้วเนาะ เวลาเก่า ตอนนี้บ่อยู่คอกหมูคือเก่าพี่น้องเนาะ ยังบ่ทันได้เมือ พุ้นละสวยๆ 7 โมงพุ้นละเนาะ จั่งสิเมือ ถ้าฝนหยุดตกก่อนพี่น้อง ตอนนี้ฝนตกหนักอยู่ เมือบ่ได้ เอาหมูกินนมแล้วพุ้นละพี่น้อง จั่งสิเมือเนาะ เมือหากินข้าวกินน้ำ เพราะว่าหมูกินนมทุก 2 ชั่วโมงเด้ เดี๋ยวสิเปลี่ยนอีแม่ออกมาเนาะ ให้ลาวเฝ้ากลางเว็นเอา กลางเว็นก็บ่ได้เฝ้าดอกพี่น้อง มีแต่จอบเอาซื่อๆ เนาะ บ่ได้ยาก มันคือกลางคืนได้หิวอยู่หิวนอน บ่เลย ก็เลยเฝ้าเองกลางคืน กลางเว็นก็สิให้อีแม่เฝ้าเนาะ เที่ยวมาจอบเอานี่แหละ เพราะว่ามันง่ายกลางเว็น บ่ยากเนาะ 2 ชั่วโมง 2-3 ชั่วโมงก็มาจอบเอาให้นมจั่งซี้นะ พอมันได้สองมื้อสามมื้อไปก็ปะแล้ว กลางเว็นก็ปล่อยอยู่กับแม่ ฝนก็ตกหนักแฮงขนาด ย่านเมือบ่ได้อยู่พี่น้อง บ่อ้อยนอนอยู่ในเฮือนพุ้นเนาะ ตั้งนาฬิกาปลุกแล้วก็มาจอบเอา แต่ว่าช่วงประมาณบ่อ้อยลุกมาประมาณนั้น ตี 5 เนาะ ตี 5 แล้วมานอนอยู่คอกหมูพี่น้อง เอาหมูกินนมแล้วก็นอนต่ออยู่คอกหมู นอนแล้วเพราะว่าเอาหมูกินนมแล้วเพราะฝนตกมาบาดเดียวเลย เบิ่งพี่น้อง นอนหนาวกุจูดอยู่ ฝนตกก็หนาวหนาวพี่น้อง สิเมือก็เมือบ่ได้ มีเงินวะ ฝนห้ำหัว มีเงิน มีเงินเอ้ย หนาวบ่ ว้าย มีเงินหนาวอะ หนาวบ่ โอ้ คักบ่เฝ้าคอกหมู ฮะ หันมาพี้ดู โอ้ย แน่ คันแล้วอยากมานำ นอนอยู่เฮือนบ่คักเจ้า โอ้ จักฝนสิเซายามใดพี่น้อง มันฝนแฮงอยู่ หนาวมันแตกเอาละ สบายดีเด้อพี่น้องจ้า ยินดีต้อนรับเข้าสู่ช่องสาวลอยพี่น้อง หมากนาวดก ดก ดกแท้ดกว่ามันเนี่ย แตกเลย มันแตก มันเบ่ง มันบ่มีไผเก็บ มันกินบ่ทัน แม่ เก็บตู้ไว้ หมากนาวพี่น้อง ช่วงนี้หมากนาวหลาย สิเก็บเข้าตู้ไว้เนาะ สะบุญ มันหลาย มันดกแฮงนะแม่ เฮาสิหาเก็บเอาแต่หมากมันแก่นะพี่น้อง มันบ่มีไผแบบว่ากินอยู่ มันกินบ่ทันหั้นนี่ มันดกต้นใหญ่ฮะ เก็บเข้าตู้เย็นไว้ ตู้เย็นว่างอยู่ สะบุญ มันเบ่ง มัน โอ้ย มันสะอ่อนมันเลยเฮ้ย ไปลำลาบ น้ำหลายหลายพี่น้อง อุ้ย เดี๋ยว ต้องเห็นถูก มดคันก็หลายหลาย ฝนตกมันบ่มีบ่อนอยู่ ก็เลยมาเก็บกับสะบุญ เอาสมัครอันนั้นไว้ ว้า เธออยู่เทิงเพลงเนี่ย แล้วมันโละมันแตก เขาได้อยู่ ครับ จับเงิงขึ้นคันเอาบ่ได้ เอามันสิปวดหัวจ้ะ โอ้ยน้อง มันจะอ่อนเด้ ยามแล้งนะแพงเด้อ โลละ 50 บาท คือเด้ง งาม เก็บเอา ลูกดุ เห็นอยู่ ว้าว นี่ ลูกละจัก พวกละจักหน่อยเหรอ โพดโพกโม่ง พวกละเป็นสิบ วันใหญ่ก็มี อย่า หมากน้อยก็มีนะ แล้วแต่จะไปเฮ็ด มันแตก มันเน่า มันสุกโพด มีคือ มันเดือด กินมันก็บ่ไหว เก็บเอาจังสิแบ่งนี่ เดี๋ยวมันกินเรียบร้อย ป๊าดโถ่ นั่งเนี่ยต้นมันนะ ดกดก โอ้ มันเละ ตู้เย็นจักว่างบ่ว่าง บ่อึดแต่หมากนาวแซม ยาขี้ตรมน้ำไม้ นี่ มันจะดก พี่ยังไม่กองเสื้อ มันแตก ม่วงน้ำปัก คือกดโพดอยู่อ้อยอ้อย เต็มกระซามอันเนี้ยพี่น้องเบิ่ง เอาแต่หมากมันแก่ได้ หมากมันแตกไง มันหล่นถิ่มหมดเลย ไก่เนี่ยมันหล่นถิ่มบักหลายหนึ่งเนาะ ไป เบิ่งเนี่ยดกกระดก มันหล่นเหี่ยถิ่มกองเลย พวงละเป็น 10 เฮ้ย มันมีพวงหนึ่ง มันเด้งเนาะ โอ้ เต็มอยู่ กินน้ำบ่แบบบ่ไหวเลยนะ กล้วยกับ โอ้ย ปาดพี่น้อง เบิ่งหมากม่วงแหน่ ปุ้ย ลูกนี่ ใหญ่โพดโพเนาะ มึง เห็นในกล้องคือว่าน้อยพี่น้อง ใหญ่โพด ใหญ่กว่ากำปั้น ส่ำสามกำปั้นบ่อยพี่น้อง อุ้ย โพดโพ มาเห็นหมากม่วงใหญ่ปานนี้ มีหมากเดียวเบิดต้น มันหล่นไปแล้ว เหลือหมากเดียวนี่พี่น้อง ต้นบ่ใหญ่ปานใดเนาะ แต่ว่าหมากใหญ่แฮง จักหมากม่วงอิหยังพี่น้องนี่ เอิ้นหมากม่วงอิหยังพี่น้อง หาก็เคยเห็นหมากม่วงใหญ่ปานนี้ แถวบ้านก็บ่ค่อยมีไผปลูกเนาะ มีของพ่อเฒ่ามีปลูก ยังอยู่คอกหมูพี่น้อง มาเปลี่ยนสาวลอยเนาะ บอยมาเปลี่ยนสาวลอย สาวลอยเมือเฮ็ดกับข้าว เมืออาบน้ำแล้ว เปลี่ยนกันเนาะ ช่วงกลางเว็นกับบอยนอน กลางคืนก็เฝ้าเนาะ กลางเว็นกับสาวลอยมาเปลี่ยน บางเทื่อก็อีแม่เนาะ เพิ่น ซุมเพิ่นสองแม่ลูกเปลี่ยนกันกลางเว็น คันกลางคืนน่ะบอยเฝ้าเองเนาะ ผ่านไปคืนแรกพี่น้อง รู้สึกว่าเพลียๆ แหม เฝ้าหมูชุดก่อนคือว่าบ่ค่อยเมื่อยปานใด พอเฝ้าหมูชุดนี้คือว่ารู้สึกเมื่อยๆ แหมพี่น้อง คืนเดียวก็บ่อยากไหวแล้ว คือว่าเฮาเมื่อย เฮ็ดเหนื่อยเรื่องเวียกเรื่องงานหลายบ่ หรือแนวใด บ่ รู้สึกว่าช่วงนี้แบบจ่อยลงแฮงแหม เวียกหนักหลายช่วง บ่ค่อยได้พักผ่อนนอนเต็มอิ่มเลย ตั้งแต่ช่วงเฮ็ดปวกมานี่เนาะ ตั้งแต่เฮ็ดปวกออกก็ตื่นตี 4 คู่มื้อเนาะ ไปหาเห็ดตั้งแต่เดิกๆ พุ้น ไปตั้งแต่ตี 4 กับสาวลอยคู่มื้อ ยาวมาฮอดไถหุดนาพี่น้อง ไถหุดนาแล้วหมูได้ลูกบ่ได้พักเลยเนาะ บ่าวเล่ไถหุดนาเมื่อวานนี่ก็บ่ได้ไปซอยเลย หมูได้ลูก ไคแหน่แต่บ่ไปตั้งแต่เช้าพี่น้อง คันแม่นฝนบ่ตกนะแม่นได้ไปซอยบ่าวเล่ตั้งแต่เช้าแล้วพี่น้อง พอดีหมูได้ลูกเลย คันแม่นไปมื้อนะ ถืกมื้อฝนตกพอดีก็เลยบ่ได้ไป ฝนตกเช้าว่าสิไป ว่าสิไปซอยบ่าวเล่ บ่าวเล่ก็แล้วแหละ ลาวไถเครื่องนาเครื่องมื้อหนึ่งดอก ไถนาเครื่องมื้อก็แล้ว นาบ่าวเล่บ่หลายพี่น้อง คันแม่นไป คันแม่นนาบ่าวเล่ยังบ่แล้ว ได้ บ่าวบอยว่าสิไปช่วงเที่ยงหั่นล่ะ พัดว่าอีแม่ว่าโทรมาว่าหมูได้ลูก ก็เลยบ่ได้ไปซอยบ่าวเล่พี่น้อง ลาวแล้วเลยล่ะพี่น้อง ลาวไถเครื่องมือ หากะเกือหมูแล้วพี่น้อง เนาะ พามาเบิ่งหมูเนาะ เช้านี่ก็เบิ่งต่อคลิป แต่ตัวมื้อเช้าเด้อพี่น้อง บ่าวบอยถ่ายแล้วแบตเบิดเนาะ ต่อกัน มื้อเช้าเฝ้าหมูก็มีเงิน อันนี้นางเฮงๆ พี่น้อง สมบ่ติด ว่าสิฉีดยาปัว สาวลอยว่าอยากให้ปัวเพิ่น ปัวแหน่อีกจักครั้ง เสียดายหมูเพิ่นว่า บ่าวบอยก็เลยสิปัวเพิ่นเนาะ แต่ว่ายากพี่น้อง สิโทรหาหมอเขามาฉีดให้ มาเบิ่งเด้อ นะ จับนะฮู้ พอเห็นเข็มยาถือมานี่ แล่นตำหูตำห้ามไปเบิดเด้อนี่ ฉีดบ่ได้พี่น้อง ฉีดผู้เดียวบ่ได้ หมูยากเนาะ นอกจากมีผู้หนึ่งฉีด ผู้หนึ่งจับจั่งซี้นะ เอาบ่วงคล้องปากแล้วก็ดึงไว้ แล้วก็ฉีดเนี่ย แบบนี้ได้อยู่พี่น้อง ส่วนหลายบ่าวบอยบ่ค่อยจ้างเขาดอก คันบ่อีหลีหรอ หมูตัวนี้มันฉีดยาปัวหลายเทื่อแล้ว ตอนแรกว่าบ่าวบอยสิขายก็เลยเสียดาย สาวลอยอยากให้ปัวมัน ก็เลยว่าสิปัวเบิ่งพี่น้อง เผื่อเซาเด้ มดลูกก็คือว่าบ่ได้เป็นหยังแฮงดอก คือว่าน้อยหนึ่งดอก มดลูกบ่ได้เสียแฮงหั้นนะ สาวลอยว่าอยากปัว เอ้า ปัวลองเบิ่งเนาะ เดี๋ยวรอลุ้นพี่น้อง ถ้าเพิ่นขึ้นเพิ่นจั่งสิสมอีก คันบ่ติดบัดนี้คือจบเนาะ ทางนั้นน่ะมีหมูคลอดใหม่ตัวหนึ่งเนาะ มานตัวหนึ่งพุ้น ยากพี่น้อง เรื่องการเลี้ยงแม่พันธุ์นี่เนาะ ยอมรับเลยว่ายาก แต่ว่าเรื่องเกือน่ะบ่ยากดอก แต่เรื่องดูแลนี่โคตรยากเลย ยากกว่าหมูคุณหลายเนาะ เห็นบ่ นี่ เห็นบ่ มดลูกยังบ่ดีซ้ำ บ่าวบอยฉีดยาตื่มไปอีกเข็มหนึ่ง คันมดลูกบ่ดีแบบนี้ มดลูกนานเซานี่ต้องฉีดยาตลอดพี่น้อง ดีมดลูกให้ตลอด มดลูกจั่งสิแห้งไว เพราะกลางเว็นบ่าวบอยบ่ได้เฝ้าเด้ มันก็เลยแบบว่า หากะสิฉีดยาให้ นางอันนี้ละมานพี่น้อง ได้ 2 เดือน หมูน้อยก็อยู่ในคอกเด้อพี่น้อง หากะเกือแม่เพิ่นเด้ เกือแม่เพิ่นแล้วจั่งสิให้กินนมเนาะ ให้แม่เพิ่นกินหัวอาหารแล้ว มดลูกเพิ่นนานเซารอบนี้ก็เลยกินหัวอาหารบ่หลาย อำบ่หลายปานใด บ่าวบอยฉีดยาวิตามินให้กับยาดีมดลูกให้เนาะ เดี๋ยวถ้าเบิ่งแลงมื้ออื่นเนาะ เบิ่งอาการไปเรื่อยๆ หั่นละ เรื่องการดูแลแม่พันธุ์นี่ก็ยากเนาะ ต้องเบิ่งเอาแหน่อีกเด้อพี่น้องเอ้ย คือในนั้นต้องซอมเบิ่ง สมมุติว่ามดลูกบ่ทันดีก็ฉีดจั่งซี้ ซอมเบิ่งว่าเทื่อมันไข้บ่หรือหยังบ่เนาะ บ่าวบอยยอมรับเลยว่ายากเนาะ เรื่องการดูแลแม่พันธุ์นี่แหม ยากแฮง คนที่สิเลี้ยงแม่พันธุ์นี่ต้องแบบ ต้องเอาใจใส่อีหลีทุกอย่างเลยนะ แบบต้องซอม ต้องดูแลแบบใกล้ชิดเลยอะ เห็นบ่ ไอล่ะ ยากเนาะ หมูคลอดใหม่แนวนี้ละยาก คันหมูคุณน่ะบ่ได้ยาก มีแต่ดูแลเรื่องการเจ็บท้องกับเป็นปอด เป็นไข้เท่านั้นแหละ ง่ายๆ หมูคุณเนาะ บ่ได้ยาก หลักๆ ก็คือเป็นปอด หมูคุณ กับเจ็บท้อง ส่วนมากนี่เจ็บท้องจะมาก่อนเนาะ สำหรับบ่าวบอยว่าเรื่องการดูแลหมูคุณนี่บ่ยากเลย สบายๆ เลย เรื่องการนั่นเกือนี่ แม่พันธุ์สิง่ายกว่า ว่าซั่นซะ ง่ายคนละแบบ แต่ว่าเรื่องยากนี่บ่าวบอยยกให้หมูแม่พันธุ์ไปเลย ดูแลยากขนาดเนาะ เดี๋ยวก็สิเฝ้ากันอยู่นี่ล่ะพี่น้องเนาะ มื้อแลงบ่าวบอยก็เฝ้าคือเก่า ยามกลางคืนเปลี่ยนกัน ยามกลางคืนบ่าวบอยเฝ้า ยามกลางเว็นนั่นสาวลอยเฝ้าจั่งซี้นะพี่น้องเนาะ อลิสก็ปะให้ยายเพิ่นนั่นแหละ ปะให้แม่เฒ่ารวย โอ้ หมูน้อยนอนให้ หากเอากินนมแล้วเนาะ เดี๋ยวจักหน่อยก่อนจั่งสิเอากินอีกเนาะ โอเคเนาะพี่น้อง จั่งใดก็ฝากเป็นกำลังใจให้แหน่เด้อเนาะพี่น้อง คือสิได้เฝ้าหลายคืนอยู่คันแนวนี้ เพราะว่ามีหมูน้อยตัวหนึ่งมันขามันโค้งแม่ มันย่างยังบ่ได้ ยังตะเปะตะปะอยู่นะ สิปะไว้ก็คือแม่สิแบบตายนะคันนั้น คันปะไว้แม่นเปอร์เซ็นต์รอดนี่ 50 50 เลย ก็เลยว่าสิได้เฝ้าหลายมื้ออยู่เนาะ ไปแล้วพี่น้อง สบายดี